హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పల్లె రుచులు. ఈరోజు ఏకాదశి స్పెషల్ అరిసెలను పక్కా కొలతలతో సాఫ్ట్గా ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. నేను 3 కేజీల బియ్యం పిండితో అరిసెలను తయారు చేస్తున్నాను. 3 కేజీల బియ్యం పిండికి కేజీన్నర బెల్లం తీసుకోవాలి. కేజీన్నర బెల్లంను ఇలా తురుముకున్న తర్వాత 1/2 లీటర్ వాటర్ వేసుకొని పొయ్యి మీద పెట్టుకొని ఇలా మొత్తం కరిగించుకోవాలి. ఇలా మొత్తం కరిగిన తర్వాత మీకు ఒక మంచి చిట్కా చెప్తాను. పాకం మనం ఎలా వచ్చిందో తెలుసుకోవడానికి ఒక ప్లేట్లో వాటర్ తీసుకొని దాంట్లో సిరప్ వేసుకోవాలి. సిరప్ వేసుకుంటే గడ్డగా ఒక ముద్దలా తయారైతే మనకు పాకం రెడీ అయినట్టు. ఇప్పుడు నాకు పాకం రెడీ కాలే. తర్వాత యాలకులను కచ్చాపచ్చా దంచుకొని వేసుకోండి. తర్వాత దీనిలో 1 టేబుల్ స్పూన్ ఉప్పు వేసుకోండి. స్వీట్లో ఉప్పు వేస్తే స్వీట్ కొంచెం ఎక్కువ అవుతుంది. స్వీట్లో ఉప్పు వేస్తే చాలా బాగుంటుంది కూడా. మీరు ఒకసారి ట్రై చేయండి. మరలా ఒకసారి కలుపుకున్న తర్వాత మళ్ళీ సిరప్ని వాటర్లో వేసుకొని చూసుకోండి. ఇప్పుడు ముద్దలా తయారైంది. సిరప్ రెడీ. బియ్యంని 6 గంటల పాటు నానబెట్టుకొని పట్టించుకోవాలి. నేను తడిపిండితో అరిసెలను చేస్తున్నాను. తడిపిండితో చేస్తేనే అరిసెలు చాలా బాగా వస్తాయి. ఈ బియ్యం పిండిలో పాకం పోస్తూ వెంటనే కలుపుతూ ఉండాలి, లేకపోతే గడ్డ కట్టిపోతుంది పిండి. ఇలా మొత్తం కలుపుకోవాలి. నేను దీనిలో 1 టీ గ్లాస్ నెయ్యి వేసుకున్నాను. అది వీడియో స్కిప్ అయిపోయింది. మీరు 1 టీ గ్లాస్ నెయ్యి వేసుకోండి. ఇలా మొత్తం గరిటెతో వేడిగా ఉన్నప్పుడు కలుపుకోండి. కొంచెం వేడి చల్లారిన తర్వాత చేతులకు నెయ్యి పూసుకొని ఇలా కలుపుకోండి. ఇలా కలుపుకున్న తర్వాత అరిసెలను చేయడానికి మన నూనె ప్యాకెట్స్ ఉంటాయి కదా, అవి ఇలా కట్ చేసుకొని నూనె ప్యాకెట్కి కొంచెం నెయ్యి రాసుకొని అరిసెల్లా మీకు ఏ సైజు కావాలో ఆ సైజు ఇలా ఒత్తుకోండి. మీకు పెద్దగా కావాలంటే పెద్దగా, సన్నగా కావాలంటే సన్నగా, మీడియం ఒత్తుకుంటేనే చాలా బాగుంటుంది. మీకు ఇష్టమైతే నువ్వులు కూడా వేసుకోండి. మా ఇంట్లో నువ్వులు లేవు, సో నేను నువ్వులు వేయలేదు. తర్వాత పొయ్యి మీద కళాయి పెట్టుకొని ఆయిల్ వేడి చేసుకోండి. ఆయిల్ వేడైన తర్వాత మనం ఒత్తుకున్న అరిసెలను వేయండి. నెమ్మదిగా కలుపుతూ 2 సైడ్స్ ఫ్రై కానివ్వండి. చాలా నెమ్మదిగా కలపాలి, ఎందుకంటే తునిగిపోతాయి. ఇలా గోల్డెన్ కలర్ వచ్చిన తర్వాత సర్వ్ చేసుకోండి. అంతే అండి, మా పల్లెటూరు స్టైల్లో ఎంతో టేస్టీగా ఉండే అరిసెలు రెడీ. మీరు ఒకసారి మీ ఇంట్లో ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఈ ఏకాదశికి మీరు కూడా అరిసెలు చేసుకొని ఫుల్గా ఎంజాయ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.